อาหารมื้อแรกของมื้อนี้ที่ว่าตกท้อง หลังจากที่ว่างดข้าวงดน้ำตั้งแต่มื้อวานนี้พี่น้อง ประมาณทุ่มหนึ่ง หมอก็สั่งงดข้าวงดน้ำว่าซั่นซะ มื้อนี้ก็ปากเปิกกะหน้าตรงหน้าตาก็ค่อนข้างจะซีดเซียวเด้อพี่น้อง เพราะว่ามื้อนี้ยังบ่ได้กินหยังเลย หาก็มากินครัวซองนี่แหละ น้ำก็ยังบ่ได้กินว่าซั่นซะ มื้อนี้ก็ไปโรงหมอตั้งแต่เช้าเนาะ คือข้อยลงคลิปไป ไปตั้งแต่ 8 โมงครึ่งพี้ละพี่น้อง หลังจากนั้นก็ 8 โมงครึ่งไปฮอดแล้วก็นั่งบ่พอเท่าใดหมอก็ฮ้อง เขาเจ้าบ่ได้ฮ้องดอกเนาะ เพราะว่าบ่อนที่ข้อยนั่งหั้นนะ มันจะมีหน้าจอทีวี แล้วหมายเลขที่ข้อยได้หั้นก็เป็นคนที่ 100 พอดีคนที่ 100 พอดี หลังจากนั้นเข้าไปก็ไปเปลี่ยนเสื้อผงเสื้อผ้าพี่น้อง การผ่าตัดก็ใช้เวลาประมาณชั่วโมงหนึ่งนี่แหละเนาะ ก็มีหมอผู้หญิงสามคน ก่อนที่แบบว่าเขาเจ้าจะผ่าตัด เขาเจ้าก็วางยา วางยาก็บ่ได้แบบว่าเอาใส่หน้าเนาะพี่น้อง บางคนก็จะใส่คล้ายๆ กับออกซิหั้นนะ แต่ว่าข้อยนี้เขาเจ้าจะฉีดยาใส่มดลูกไปเลยว่าซั่นซะ เพื่อว่าเวลาผ่าตัดมันจะบ่มีความรู้สึกเจ็บ หลังจากที่หมอฉีดยงฉีดยาแล้ว หมอก็ทำการผ่าตัด การผ่าตัดก็ถือแบบว่าผ่านไปด้วยดีเนาะ ใช้เวลา 1 ชั่วโมงพ่อแม่พี่น้อง ถามว่ามันเจ็บบ่ ก็หมอวางยาก็บ่ได้วางแฮงแหละ แล้วก็หมอก็บอกว่ามันค่อนข้างจะเสียวๆ แด่หน่อยหนึ่งเนาะ หลังจากวางยาแล้วหมอก็ผ่าตัด แต่ในเวลาที่แบบว่าหมอผ่าตัดหั้นนะพี่น้อง มันก็ค่อนข้างรู้สึกเจ็บเนาะ แล้วข้อยก็ฮ้องเลยล่ะ เพราะว่ามันเจ็บ หมอก็บอกว่า เออ ก็บ่เป็นหยังเด้อ แป๊บเดียวก็แล้ว แต่ว่าแป๊บเดียวมันบ่มีอยู่จริงเด้อพี่น้อง ชั่วโมงหนึ่งเต็มๆ ในการที่แบบว่าผ่าตัด ก็บ่ฮอดชั่วโมงดอก ขาดไปประมาณ 7-8 นาทีนี่แหละเนาะ หลังจากนั้นก็ผ่าตัดมาแล้วก็ออกมาข้างนอก ก็มานอนอยู่เตียงบ่อนนอนก็ประมาณ 2 ชั่วโมงกว่า หลังจากนั้นหมอก็ให้กลับบ้าน หมอบอกว่าเจ้าค่อนข้างจะแข็งแรง แล้วอีกอย่างคนทางนี้เนาะพี่น้อง เวลาเขาเจ้าผ่าตรงผ่าตัดหั้นนะ เขาเจ้าจะบ่ให้นอนโรงพยาบาลใด ยกเว้นผ่าตัดใหญ่ๆ คือข้อยผ่าคลอดตอนลูกข้อยอยู่ในท้องเนาะ ก็ได้นอนโรงพยาบาลสองมื้อ แต่ถ้าหากว่าผ่าตัดแบบธรรมดา บ่ถึงขั้นร้ายรุนแรงนี่นะ ก็บ่ได้ให้นอนเด้ เขาเจ้าให้กลับบ้านว่าซั่นซะ เพราะฉะนั้นแล้วก็กลับมาบ้าน กลับมาบ้านก็มานอนพักฟื้นอยู่บ้าน แล้วเขาเจ้าก็จัดยงจัดยาให้ จัดยงจัดยาให้นี่ก็บ่มีหยังหลายเนาะ มียาพาราพี่น้อง กับอิปูเฟโน คันเว้าผิดก็ขอโทษเด้อ คล้ายๆ ยาพาราหั้นน่ะเนาะ ก็ให้มาติดตามดูอาการอยู่บ้าน ถ้าหากว่ามีเลือดออกหลาย เลือดออกมาบ่หยุดจั่งซี้นะ ก็ต้องได้กลับไปตรวจใหม่ ต้องได้กลับไปหาหมอใหม่ว่าซั่นซะ ส่วนหลายเขาเจ้าจะบ่ให้นอนแบบว่านอนโรงหมอโรงพยาบาลเด้พี่น้อง ถึงว่าข้อยผ่าตัดใหญ่ก็จริงเด้ แต่ว่าก็อาการค่อนข้างจะดี แล้วก็บ่มีโรคแทรกซ้อน บ่มีอาการแทรกซ้อน แล้วก็อีกอย่างก็มันบ่มีแนวแบบว่าอาการน่าห่วง หมอก็ให้กลับบ้าน มื้อนี้ก็จิมาขอบอกขอบใจพ่อแม่พี่น้องเนาะ ที่ว่าส่งกำลังใจให้ในการผ่าตัดรอบนี้ ก็ถือว่าผ่านไปด้วยดี ขอบใจหลายๆ เด้อ